인터넷에 주문한 제품이 왔어요. 무릎 보호대 체인소. 이 체인은 마키다 DOC 353 제품인데요. 요건 좀 이따가 체결을 해 보도록 하고요. 기름이 묻어 있어서 장갑을 껴야 되는데 깜빡했네. 요건 무릎 보호대입니다. 착용을 해 보도록 하지요. 볼목 작업할 때 혹은 뭐 기타 작업할 때 보호하기 위한 장치라고 보면 되고요. 이게 뭐 사이즈가 여러 개가 있나 모르겠는데 모양이 이렇습니다. 자, 이렇게 장착이 됩니다.